না, অখন টিপা উবা দিন না। যে বেলা গান আরম্ভ অইবো, বেলা বাজাইবেন। কারণ আমার ইতা কুনু সময় ইতান্তর সাথে আমি কথা উতা কইছি না, আরো ফেস লাগবো কিতাতে কিতা অইবো আরো। আমারে চিনইন না আপনারা? আমার নাম শুক্কুর আলী। ই লাইটটা না আপাতত না দিলে ভালো হয় ভাই। ও, এমনে থাক, ওখানে এমনে থাক। যে বেলা গান আরম্ভ অইবো, বেলা দিবান, অসুবিধা নাই। তো যাই হোক, এর আগে বুলে কুনখানো আইছলাম, মাডো, আমার ইয়াদ নাই, ইয়াদ আছে একটা মাডো আইছলাম, কিন্তু কেমনে আমার ইয়াদ নাই। আর আজকে আবার আইলাম আমার বইনের জন্মদিন উপলক্ষে, ঝিনুকমালার। এত সুন্দর একটা আয়োজন করছে, সবাইকে অসংখ্য ধন্যবাদ, যারা যারা সহযোগিতা করছে অনুষ্ঠানের লাগিয়া। আর মিউজিক বাজায় কেটায়? না, অখন টিপা উবা দিন না। যে বেলা গান আরম্ভ অইবো, বেলা বাজাইবেন। কারণ আমার ইতা কুনু সময় ইতান্তর সাথে আমি কথা উতা কইছি না, আরো ফেস লাগবো কিতাতে কিতা অইবো আরো। তা আজকে আইছি আপনাদেরকে যতটুকু পারি আনন্দ দেওয়ার চেষ্টা করবো। এমনেও রাইত অই গেছে গা অনেক। এর আগে আপনারার মাঠো আইছলাম, অনেকেই দেখছে না। মোবাইলো তো ওগুলোই দেখে, সামনাসামনি তো আর দেখে না। তা আজকে সবাই দেখিয়া লাইন আবার কুনবালা আই না আই। আমার দুইটা পেজ আছে, আপনারা সবাই জানেন বর্তমানে, নয়া দামান এবং শুক্কুর আলী ভাই। ইউটিউব চ্যানেল আছে নয়া দামান আর শুক্কুর আলী ভাই, এই দুই নামে চলতেছে বর্তমানে। আপনাদের দোয়ায় আলহামদুলিল্লাহ ভালো চলতেছে। তা আমি মুখে একটা কৌতুক কই আমি লাইমা যামুগা, পরে আবার বুঝছইন তো, লুঙ্গির উপরে দিয়া, ওই শার্টের উপরে দিয়া লুঙ্গি, যেমনে আপনারা দেখিয়া অভ্যাস আমারে, এভাবেই দেখামু। আর আমার সাথে আছে আমার বন্ধু শামীম, অনেকেই দেখেন আপনারা আমার সাথে, আমার কো-আর্টিস্ট হিসেবে অভিনয় করে সব ভিডিওতে।